맨 먼저 순서라서 오늘 우리 시인 김민주 교수님이 제6회 바다축제를 기념하는 축시를 먼저 낭독하도록 하겠습니다 김민주 교수님 자리 올려주시죠 여러분 큰 박수 한번 주시고요 우리 단원들이 토탈 75명의 이송도 바다해소장에 여러분들에게 즐거움을 드리려고 왔습니다 지금보다 우리 김민주 우리 시인님께서 축시낭독을 해드리겠습니다 박수 한번 주십시오 큰 박수 감사합니다 제6회 건용 바다축제 페스티벌을 위한 축시 김민주 바조떼라 물결 따라 헐로온 6년 세월 속에 예인들은 전국에서 모였다네 앵무새로 노래하듯 그 목소리 고하라 한여름 찌는 너희 온몸으로 끌어안고 부채춤 노을 노을 그 모습이 고하라 부산의 명소 송도 해수욕장 울려나는 세스폰 하움 속에 밀려든 인파마저 어우러져 춤을 추고 흥에 겨운 어깨마저 덜 썩이는 한화제 쌓였던 세상실은 파도 속에 던져놓고 춤춰라 노래하라 한여름 페스티벌 먼 바다 갈맹빛 수평선 들이오고 뒤집히는 파도 타고 갈매기 논이는데 태양마저 두렵지 않소 열정의 화인이여 우리 모두 다같이 손뼉치고 노래하며 오늘의 축제를 즐기리라 마음풀로 즐겨보세요 감사합니다 우리 창원 문성대학교 우리 교수님이자 또 시인이시고 아주 시를 양동을 잘하십니다 다음은 한글자막 제공 및 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다